এরকম করে লাইন দিয়ে যাইতে লাগে। নমস্কার, এখন আসছি আমরা গুপি তালাপে। যত ভগবান কৃষ্ণর গুপিরা ছিল সবাই এখানে নিজের দেহ ত্যাগ করছে। তার জন্য এখানকার মেন হচ্ছে তিলক মাটি। তারা তিলক সবাই যত মাথায় নেয়, এখানে তিলকটা খুব সস্তা, আর এটাকে বলা হয় গুপি তালাপ। যত গুপিরা ছিল সবাই এখানে তাদের প্রাণ ত্যাগ করছিল। রাধে রাধে। নমস্কার সবাই জানালাই, সবাইকে শুভ সকাল। এখন আমরা আসছি নাগেশ্বর মন্দির। এই যে এখানে দর্শন করব, এখন সবাই ভিতরে যাব। नागेश्वर मंदिर। भैया इस जगह को क्या बोलता है? इस जगह को क्या बोलता है? नागेश्वर महादेव ज्योति। नागेश्वर महादेव ज्योति। तो मंदिर का नाम है ये जगह को? यही नाम है। गांव का भी नाम नागेश्वर है। अच्छा, गांव का भी नाम नागेश्वर है। সাগর সাগর, এই যে মাছ, কিন্তু এখন দেখা যাবে না, সন্ধ্যা হয়ে গেছে। প্রচুর মাছ, প্রচুর মাছ, এই যে লাভ দিবে। বাপরে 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 বাপরে, এবারে ওই যে দেখি কি সুন্দর করে খাবার দিতে লাগবে, খাবার দিতে লাগবে। প্রচুর মাছ, সেই মাছ, সেই মাছ। আমরা সবাই আসছি, সবাই আসছি, সবাই ঘুরতে আসছি, সবাই আসি পূজা দিয়ে। কই কই কোথায় কোথায় আছো? এখানে আছি। সেই মাছ এটা হচ্ছে রুক্মণীর বাড়ি। ভগবান কৃষ্ণর যে বউ ছিল রুক্মণী, এখানে তার বাপের বাড়ি। খুব সুন্দর মন্দির, আপনারা দেখে নিন, দর্শন করুন। সামনে সাগর, সামনে মন্দির। সকলে দর্শন করুন। নমস্কার, সবাই ভালো থাকবেন। इस मंदिर की अद्भुत नक्काशी और स्तंभों का गोलाकार डिजाइन देखकर आज भी कई वैज्ञानिक अपना माथा पीट रहे हैं। लोग कहते हैं कि ये मंदिर अतीत से नहीं बल्कि भविष्य से है। भगवान शिव को समर्पित दक्षिण भारत के सबसे महान मंदिरों में से एक होयसलेश्वर मंदिर, जिसका निर्माण 12वीं शताब्दी में होयसल साम्राज्य के राजा विष्णुवर्धन के शासनकाल में हुआ था। ये एक शैव मंदिर है, लेकिन यहाँ भगवान विष्णु, भगवान शिव और दूसरे देवी देवताओं की मूर्तियां हैं। इन मूर्तियों को सॉफ्ट स्टोन से बनाया गया है, जो समय के साथ कठोर हो जाता है। इस मंदिर के अंदर बहुत कम रोशनी में भगवान शिव की एक शानदार मूर्ति विराजमान है। इस मूर्ति के मुकुट पर मानव खोपड़ियां बनी हैं, जो मात्र 1 इंच चौड़ी हैं। इन छोटी छोटी खोपड़ियों को इस तरह से खोखला किया गया है कि उसे गुजरने वाली रोशनी आंखों के सुराख से होती हुई मुंह में जाकर कानों से बाहर लौट आती है। मंदिर के अंदर पत्थर के स्तंभ स्थित हैं। पत्थर से बने ये स्तंभ गोलाकार डिजाइन में हैं, जिसे हाथ से बना पाना नामुमकिन ही लगता है। विशेषज्ञों की माने तो ये काम मशीन के बिना संभव नहीं है, लेकिन यह बात सोचने वाली है कि उस समय में हमारे पूर्वजों ने पत्थरों को घुमाने के लिए किस मशीन का प्रयोग किया होगा। এখন আমরা আসছি সুদামার বাড়িতে। এটা হচ্ছে সুদামার বাড়ি। এটা উঠে না, এখান থেকে সুদামা যে গেছিল দ্বারিকা ভগবান কৃষ্ণর কাছে, ওখানে যখন ওখান থেকে ফিরে আসে তখন এটা নগরটা টোটালটা সুদামার বাড়ি সোনা দিয়ে পরিবর্তন হয়, কিন্তু এখন সে সমস্ত নেই। এখানকার লোকরা যেটা বলে যে আগে ছিল শহরটাই সোনার ছিল, এখন সেটা নেই। তো সুদামা যে স্নান করতো, এটা কুয়া। সুদামা নাকি খুব শিবের আরাধনা করতো। ছোটোবেলায় সুদামা স্নান করার কুয়া এটা। আমরা পরিক্রমা করলাম, আপনারা এখান থেকে দর্শন। নমস্কার, রাধে রাধে। নমস্কার ফ্রেন্ড, এই তো এখানে তো 7টা বাজলে বন্ধ হয়ে যাবে। এটা হচ্ছে পোরবন্দর।
আর এটা হচ্ছে গান্ধীজির বাড়ি, আপনারা দেখে নিন গান্ধীজির বাড়ি। তার বাড়ির ভিতরে, হ্যাঁ হ্যাঁ, তার বাড়ির ভিতরে যাওয়া হচ্ছে। এটা হচ্ছে গান্ধীজির বাড়ি। মহাত্মা গান্ধীর আপনারা সকলে দেখে নিন। নমস্কার সকলকে, সবাই ভালো থাকেন। গান্ধীজির বাড়িটা আপনারা সবাই একটু দেখে নিন, পোরবন্দর গান্ধীজির বাড়ি।